จากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052000636 ถึง 7 ร่วมชีวิตเดียวกัน ด้วยความฮักความนับถือยิ่ง วันนี้รายการปกิณกะแห่งธรรมะ ก็มาปบปะกับญาติกับโยมอีกเช่นเคย เป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ 30 นาทีโดยประมาณ และก็ตางสถานีวิทยุแห่งนี้ และขอขอบใจ๋ต่อเจ้าหน้าตี้สถานีวิทยุทุกท่านทุกคน ตี้ได้ร่วมจิตร่วมใจ๋เผยแผ่ธรรม ได้สร้างบุญสร้างกุศล ได้ถ่ายทอดเสียงธรรมะ เพื่อแก่ญาติแก่โยมตี้อยู่ตางบ้านตางจองได้ฮับฟังกั๋น ขอบใจ๋คุณโยมตังหลายตี้ฟังอยู่ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ เอาละ ต่อไปเฮามาไหว้พระ แล้วก็สวดมนต์ เพื่อเป๋นมังคละ เป๋นมงคลต่อชีวิต ฟังธรรมะกั๋นต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสะ นะมัตถุ จักขุมันตัสสะ สิริมันโต สิกิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มะระเสนะปะมัตถิโน โกนาคะมะนัสสะ นะมัตถุ พะมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปะมุตตัสสะ สัพพะทิ อังคีรสสะสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนูทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุนา มะหันตา วิตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโต หัง ภะคินิ อะริยะยะ ชาติยะ ชาโต นะ ภิ ชานามิ สัญจิจจะ ปะนัง ชีวิตา วะโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพะสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังขา จะ ตถาปะเร สมาธุเปกขา โพชฌังขา สัทเทเต สัพพทักขิณา มุนินา สมทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะเย เตจะตัง อภินันทิตวา โรคามุจฉิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ธัมมาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณะนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา สักกัตตั๋ว พุทธรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต สิริ ฐิติ มะติ เตโช ชะยะสิทธิ มะหิทธิ มะหากุณะปะริมิตะปุญญาธิการัสสะ สัพพันตะรายะนิวาระณะสะมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทวาติงสะมะหาปุริสะลักขณานุภาเวนะ อะสีตะยานุพยัญชนะนุภาเวนะ อะนุตตะระสะตะมังคะลานุภาเวนะ สัพพัญญะรังสิยานุภาเวนะ เกตุมาลานุภาเวนะ ทัสสะปะระมิตานุภาเวนะ ทัสสะอุปปะระมิตานุภาเวนะ ทัสสะปะระมัตถปะระมิตานุภาเวนะ สีละสมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุภาเวนะ พลานุภาเวนะ ญาณธัมมานุภาเวนะ จตุราสีติสหัสสะธัมมขันธานุภาเวนะ นวโลกุตตรธัมมานุภาเวนะ อัฏฐังคิกมัคคานุภาเวนะ อัตถสมาปัตติญานุภาเวนะ ชลภิญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ทัสสะพลญาณานุภาเวนะ สัพพัญญุตญาณานุภาเวนะ เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนัตตยานุภา สรณานุภาเวนะ ตุยหัง สัพพะโรคาโสกุปัททวา ทุกขโม ทุกขโทมนัสสุปายาสา วินัสสันตุ สัพพะอันตรายาปิ วินัสสันตุ สัพพะสังกัปปา ตุยหัง สมิชฌันตุ ทีฆายุตา ตุยหัง โหตุ สะตะวัสสะจีเวนะ สะมังคิโก โหตุ สัพพะทา อากาสะปัพพะตะวะนะ ภูมิคังคามหาสมุทธา อารักขกาเทวตา สะทา ตุมเห อนุรักขันตุ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ด้วยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยตั้งจิตสมาธิตั้งมั่น อาตมาภาพพระครูอาทรวิสุทธิคุณ ขออำนวยอวยปอนหื้อแก่ญาติแก่โยม ตึงญิงจายเฒ่าแก่เด็กขา ตี้เป๋นผู้ฟังธรรมะ และบ่ได้ฟังธรรมะ ขอทุกท่านทุกคนนั้น ได้อยู่เย็นเป๋นสุข หิมาก๊าขึ้น ไปเหนือใต้ตกออกไก๋ใก้ เดินตางด้วยความปลอดภัย ไปก็หื้อมีชัย กลับมาก็หื้อมีชัยยะ และมีโชคมีลาภ ขอศรัทธาป้อแม่ปี้น้องอยู่สุขก๋ายสบายใจ๋ มีจิตใจ๋เป๋นสมาธิตั้งมั่น มีสติปัญญา อยู่ปราศจากโรคาภัย โรคภัยไข้เจ็บต่างๆ ตี้เป๋นบ่าเดี่ยวนี้กับตั๋วกับต๋น ขอหื้อหาย ตี้เกิดมาไปหน้าอย่าได้มาใก้และมากาย ขอศรัทธาปี้น้องตังหลาย จงจ๋ำเริญไปด้วยกิจก๋านงาน และต๋ำแหน่งหน้าตี้ อายุ วรรณะ สุขะ พละ ปอนอันล้ำเลิศอันประเสริฐนี้ จุ่งจักบังเกิดมีแก่ญาติแก่โยม ทุกท่านทุกคน เจริญพร กรมอุตุได้ประกาศบอกไว้ว่า ระวังเน่อปี้น้องจาวบ้านเฮาตังหลายเหย ฝนนี่ มันก็เป๋นฤดูของมันแล้วเนาะ ก็ปี้น้องจังหวัดน่าน อำเภอเวียงสานี่ จังหวัดแป้ จังหวัดอุตรดิตถ์ น้ำท่วมบ้านท่วมจองหรอก มันเป๋นน้ำป่า น้ำห้วย น้ำดอยตวยเอี้ย ฉะนั้นต้องระมัดระวัง นับตั้งแต่ตะวามาเถิงปัจจุบันบ่าเดี่ยวเนี้ย 24 ชั่วโมง ตะวานี้แถวบริเวณวัดหนองตองใก้เคียง เหนือใต้ตกออก ฝนตกลง หนองตองตะวา 6 โมงเย็นกว่าเนี้ย เถิง 7 โมงหรือทุ่มป๋าย ฝนลงห่าบ่าเละบ่าเล่น บะ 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 น้ำจ๋นปอเลอในก๋างข่วงวัด ต้านตังหลาย ฝนตก อี้ใก้เคียงก็ตก สันป่าตองก็ตก ข้ามไปตางบ้านสันนิมปิงก็ตกอยู่ ฉะนั้นญาติโยมก็ควรระมัดระวัง แต่ก็ดีใจ๋ตี้ตกมา อากาศก็เย็น ตะวานี้อุณหภูมิ 38 37 ถึง 38 ปัจจุบันนี้ก็ 17 องศา แต่ว่าแล้วฉันข้าวงายแล้วญาติโยม ก็บ่ไปไหน อยู่ตี้วัด นั่งเตสน์เตสนาธรรมอัด ถ่ายไปแผ่นซีดี เพื่อจะได้เอาไปออกอากาศในวันจันทร์วันอังคาร นั่งอัดธรรมได้ 3 ชั่วโมงป๋าย ถึงเวลาฉันข้าวก็ฉันข้าว เรียบร้อยแล้วตุ๊เจ้าก็เดินตางออกจากวัดไปวัดหนองลม อำเภอแม่แตง จังหวัดเชียงใหม่ เจ้าอาวาสเปิ้น อดีตเจ้าคณะอำเภอแม่แตง เปิ้นได้ถึงแก่มรณภาพไป ในเมื่อคืนตะวันซืน อายุอานามของต้านพระครูเนี่ยได้ 69 ปี๋ เปิ้นเป๋นเจ้าคณะอำเภอแม่แตง บ่าเดี่ยวก็ตั้งศพบำเพ็ญกุศลตี้วัดหนองลม ปี้น้องญาติโยมตี้อยู่ตางแม่แตงปะกั๋นเน่อ คืนวันตี้ 24 นะ วันพูก เวลา 8 โมงเมื่อคืนตุ๊ลุงจะไปเตสน์เน่อ ตี้วัดหนองลม งานศพของต้านพระครูอดีตเจ้าอาวาสวัดหนองลม อดีตเจ้าคณะอำเภอแม่แตง ตุ๊ลุงจะไปเตสน์เน่อ ปะกั๋น 8 โมงเมื่อคืนวันตี้ 24 เดือนกรกฎาคม พุทธศักราช 2568 กึ๊ดเถิงตุ๊เจ้าต๋ายก็ไปโละโละโละตะ สิกก็ออกไปนัก ต๋ายก็ไปหลาย สาธุ กูเนี่ยยังบ่เถิงเวลาเตื้อ เถิงเวลาก็จะไปอะนะ แต่สิกเนี่ยมันถามหามันนะ บ่เกยกึ๊ดในชีวิต บ่เกยกึ๊ดว่าจะนุ่งเตี่ยว นุ่งเนี่ยเสื้อ นุ่งอย่างนี้นะ เกยกึ๊ดสักกำเตื้อ ก็ดีใจ๋ตี้บวชอยู่ในวัดได้หลายสิบพรรษา 60 กว่าพรรษาละ ตึงเป๋นตุ๊เป๋นเณร 67 พรรษาละ อยู่ในวัดในวา ภูมิอกภูมิใจ๋ ดีอกดีใจ๋ สุขอกสุขใจ๋ ตังนี้ตังนั้น ก็ญาติโยมจ้วยกั๋นอุปัฏฐากอุปถัมภ์ บ่ลดบ่ละ บ่เลิกบ่หนี บ่ห่างบ่ไก๋ ขอขอบใจ๋ต่อญาติโยมทุกคนเน่อ ไปรดน้ำศพมาเรียบร้อยก็กลับมาวัดอะเนาะ ฝนก็ตวยมาสิสิเหมือนกั๋น กำนั้นก็อาบน้ำอาบท่าอย่างต่างๆ นานา ใส่ผ้าใส่ครัวก็ออกจากวัด นำตุ๊เจ้าพระเณรไปเตสน์ไปสวด งานขาวดำตี้วัดร้องซ่าน พันตำรวจเอกธนพัฒน์นะ อายุเปิ้นก็ได้อยู่ 60 กว่าปี๋ 66 ปี๋ 9 เดือน ก็เตสน์สวด 3 ทุ่มป๋ายสักหน้อยก็กลับ เพราะเปิ้นเป๋นงานพระราชทานกั๋นวันนี้ ก็มาจ๋นเถิงตราบเวลาบ่าเดี่ยวนี้ ญาติโยมตังหลาย วันนี้กิ๋นข้าวงาย 9 โมงมาปะกั๋นเน่อ เจ้าหน้าตี้เทศบาลหางดง ตุ๊ลุงจะไปบรรยายธรรมะหื้อฟัง 9 โมงเถิง 10 โมงตี้เทศบาลตำบลหางดง อำเภอหางดง จังหวัดเจียงใหม่ ญาติโยมต้านผู้ฟัง วันนี้คณะสงฆ์อำเภอหางดงจะได้ทำสามีจิกรรม สุมาคารวะ ครูบาอาจ๋ารย์มหาเถระกั๋นตี้วัดหนองตอง ประกาศคณะสงฆ์ทุกวัดเน่อ ปากั๋นมานักๆ กั๋นมาหลายๆ ก็มีเรื่องราวหลายอย่างตี้จะได้อู้ได้จ๋ากั๋น ขอนิมนต์มากั๋น ศรัทธาสาธุชนญาติโยมต้านผู้ฟัง ต้านตังหลายอยู่ตวยกั๋น เป๋นคฤหัสถ์ เป๋นคนบ้าน เป๋นผัวเป๋นเมีย อยู่บ้านหอเฮือนจองเดียวกั๋น หรืออยู่กับเปื้อนบ้าน มิตรแก้วสหายคำ ธรรมะตี้สำคัญตี้จะต้องมีนั้น คือฆราวาสธรรม คือธรรมของจาวบ้าน ผู้ปกครองหอเฮือน หรืออยู่กับสังคมปี้น้องจาวบ้าน ก๋านครองเรือนนั้นจะมีความสุขได้ขนาดไหนนั้น เปิ้นบอกว่า จะต้องมีธรรมะประจ๋ำจิตประจ๋ำใจ๋ เป๋นตี้ยึดเหนี่ยว เป๋นตี้ปฏิบัติ ระหว่างสามีภรรยา ระหว่างลูกเต้ากับป้อกับแม่ ระหว่างปี้น้องจาวบ้าน เปื้อหื้อก๋านอยู่ก๋านกิ๋นตวยกั๋นนั้น มันมีความสุข เป๋นยาขนานเอก เป๋นยาอันวิเศษเน่อ ตี้จะทำหื้อครอบครัวมีความรักยั่งยืน หื้อเป๋นผัวแก้วเมียแสง ผัวแปงเมียฮัก ถ้ามีธรรมะสี่ข้อ มันตึงบ่เป๋นผัวยักษ์เมียมาร ผัวเปรตเมียผี ส่งผลหื้อดีต่อครอบครัว ต่อผัวต่อเมีย ต่อลูกต่อเต้า ต่อบุคคลตี้อยู่ข้างเคียงก็จะมีความสุขตวย ฆราวาสธรรมเนี่ย ธรรมผู้ครองเรือนเนี่ย ญาติโยม มีอยู่สี่ นึ่ง สัจจะ สอง ธรรมะ สาม ขันติ สี่ จาคะ สัจจะคือความซื่อสัตย์ต่อกั๋น ก๋านอยู่ร่วมกั๋นจะต้องจริงใจ๋ จริงใจ๋ ใจ๋จริง และจงฮักภักดีต่อกั๋น หากขาดธรรมะข้อนี้ สามีก็บ่มีความจริงต่อภรรยา ภรรยาก็มีความจริงต่อสามี เกิดความระแวงสงสัยกั๋น สงสัยเมีย สงสัยผัว ก็จะหวดลุกคุยกั๋นละ เป๋นเรื่องเป๋นราวละ เป๋นผัวเปรตเมียผี ผัวยักษ์เมียมารไป แต่ถ้ามีสัจจะซึ่งกั๋นและกั๋นแล้ว แปลว่าด้านวาจา ด้านก๋าน ด้านงาน ก็มีความไว้วางใจ๋กั๋น มันก็จะมีแต่ความสุข แต่ถ้ามันบ่มี มีแต่ความตุ๊กข์ ต้านตังหลาย เป๋นคนความจริงใจ๋ จริงใจ๋ต่อกั๋น ต่อหน้าตี้ ต่อก๋าน ต่องาน ต่อบุคคลรอบข้าง ต่อสังคมทั่วไป คนเฮาอยู่ตวยกั๋นเป๋นหมู่มาก ย่อมจะมีอารมณ์ชอบพ่องบ่ชอบพ่อง ถูกใจ๋พ่องบ่ถูกใจ๋พ่อง บ่ว่าผัวว่าเมีย บางครั้งก็เป๋นหน้าบูดหน้าเบี้ยว ผ่อเมียนี่ปะโธ่ ตั๋วเต้าหมาเต้าแมว บางคนผ่อผัวนี่มันถึงก็เอาต๋ายแต๊ ถ้ามันเกิดเรื่องอย่างอี้ขึ้นด้านจิตใจ๋ ฮู้จักข่มจิตข่มใจ๋ตั๋วเก่าเน่อ ธรรมะว่าธรรมะ มันก็เหมือนรถยนต์ เครื่องยนต์ต้องมีเบรกเนาะ เฮาเป๋นสามีภรรยาจะต้องฮู้จักยับยั้งชั่งใจ๋ของตั๋วเอง เมื่อเกิดอารมณ์โกรธ มีความบ่ม่วนใจ๋ บ่สบายใจ๋ มีความขัดเคืองใจ๋ นึกใจ๋เปิ้นมาใส่ใจ๋ตั๋วเน่อ จะไปทะลุดุดัน จะไปหวนหวนหันพลันแล่น ขาดบ่ได้ ต้องมีสติสัมปชัญญะควบคุมใจ๋ตั๋วเอง ปรับตั๋วเองเข้ากั๋นหื้อได้ ญาติโยมอยู่ตวยกั๋นเหมือนถ้วยกับจ๊อน มันก็ฟัดกั๋นพ่องก็ธรรมดา แต่ขออย่าขาดสติ ใจ๊สติมาข่มจิตข่มใจ๋ ความระลึกนึกว่าสิ่งตี้ตั๋วเองจะทำจะอู้นั้นน่ะ จะกึ๊ดมันผิดว่ามันถูก มันบ่ถูก ฮู้ก็จะไปทำ จะไปพูด จะไปกึ๊ด มันถูกก็ทำก็พูดกึ๊ด อันนี้ก็ขอฝากไว้สองข้อก่อน ฆราวาสธรรม วันพูกนี้ต่อใหม่เน่อ เป๋นผัวแก้วเมียแสง ผัวแปงเมียฮัก อย่าไปเป๋นผัวยักษ์เมียมาร ผัวเปรตเมียผีเน่อ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ข่าวชาวบ้าน ผมเกษตร เพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ กับการทำหน้าที่สื่อสารมวลชนของพี่น้องสื่อไทยสื่อเทศในรอบ 24 ชั่วโมง ก็มีข่าวเด่นข่าวดังที่เกิดขึ้นในรอบ 24 ชั่วโมง พี่น้องสื่อสารมวลชนทุกแขนงสาขา ทั้งภายในประเทศและต่างประเทศ ปฏิบัติภารกิจเรื่องของ กระจกเงาของสังคมโลก สังคมประเทศไทย หรือสังคม 209 ประเทศ มีข่าวที่เกิดขึ้น ทั้งเหตุการณ์ดีเหตุการณ์ร้ายต่างๆ ท่านใช้วิจารณญาณในการเสพข่าวอย่างชาญฉลาด ข้อคิดฝากไว้ในรายการข่าวชาวบ้านวันนี้ก็คือเรื่องของดินฟ้าอากาศที่ช่วง